You are so sexy มากเลยนะ ก็ลองแกงแลงก่อนนะ อื้อหือ อย่าเพิ่งสุกเด้อ โอ้ย สุก Qu'est-ce que tu fais? พ่อใหญ่เพิ่นจะเอาผ้าไปตาก อ้ายจะเก็บข้างบน อ้ายนึ่งข้าวมาจากประเทศโปรตุเกสเลย แต่ว่าด้วยความที่แบบว่าบรรยากาศทางยุโรปเพิ่นแบบ บรรยากาศยุโรปแบบเพิ่นบ่ฮ้อนนะ ก็เลยบ่บูด อ้ายคิดว่าอ้ายสิไปทำเป็นข้าวผัดให้ป๊าเนาะ เพราะว่าวันนี้ในตู้เย็นก็ไม่มีอะไรนะคะ พ่อเพิ่งมาฮอดเนาะ นี่ค่ะ เดี๋ยวเราไปเฮ็ดข้าวผัดไข่ให้พ่อใหญ่เลย เสร็จแล้วค่ะ เมนูง่ายๆ เนาะ ข้าวผัดเด็กเนาะ มื้อนี้มันคือเพิ่งมาฮอดจ้า มันก็บ่ได้มีอาหารหยังนอกจากไข่แล้วก็ข้าว ก็กินไปก่อนเนาะ เดี๋ยวค่อยไปซื้อของแล้วกันเนาะ You are so sexy มากเลยนะ What happened to you? I have a sore throat. อ๋อ พ่อใหญ่เพิ่นเจ็บลำคอจ้ะ Cold. เพราะว่าเมื่อคืนนี้หนาวแฮง 0 องศา แล้วบัดนี้นะ พวกอ้ายก็เพิ่งมาฮอดแล้ว ฮีตเตอร์อย่างนี้ก็เริ่มทำงานแบบใหม่ๆ เนาะ มันก็บ่ได้ฮ้อนแบบทันทีแบบนี้นะ พ่อใหญ่เพิ่นก็เลยเจ็บ วันนี้เนาะ นี่ อ้ายได้หมากฮุ่งโปรตุเกสมาหน่วยนี้แค่ 6 ยูโรนะคะ เดี๋ยวสิตำพาพี่น้องกินเด้อ บ่รู้ว่าข้างในมันเป็นแนวใด สิสุกหรือยังเนาะ ก็ค่อนข้างที่สิสุกแล้ว เพราะว่าโดยส่วนมากหมากฮุ่งต่างประเทศเขาเจ้าก็กินสุกเนาะ เขาเจ้าบ่ได้กินดิบคือเฮา นอกจากเฮาไปซื้อร้านเอเชีย เดี๋ยวสิฝานเบิ่งเนาะ ใหญ่แฮง ฝานแบบนี้เลยไหม เพราะอันนี้มันสุกแล้วแน่นอน เดี๋ยวอ้ายฝานกลางเลยเนาะ อย่าเพิ่งสุกเด้อ โอ้ย สุกแล้วพี่น้องจ๋า สุกแล้ว หมากฮุ่งมันกินแซ่บๆ เลยเนี่ย ตำหมากฮุ่งเหิมโปรตุเกสจ้า สบายดีพี่น้องป้องปายสู่ขู่สู่คน มื้อนี้พาพี่น้องมากินตำหมากฮุ่งโปรตุเกสนะคะ เอามาจากโปรตุเกสมาตำอยู่ฝรั่งเศส มื้อนี้อ้ายมีเป็น อันนี้เป็นผงบุกนะ ผงบุกเกาหลีนะคะ ผงบุกนี่กินแล้วบ่อ้วนเด้อ แคลอรี่น้อยแฮง เฮ็ดจากอิหยังอันนี้ก็บ่รู้จ้ะ แต่ว่าอ้ายมักกินเพราะว่าเส้นมันจะกรึบๆ นะคะ เสียเบิ่งนี่สิกินให้เบิ่ง ก็อร่อยมาก ผงบุก แล้วกัน บ่รู้ว่าสิเริ่มต้นตรงใด เพิ่งมาฮอดมื้อแรกเด้อ บ่ได้พาพี่น้องกินหยังแซ่บ โอ้ย อันนี้ก็แซ่บเลยนี่เด้ เมนูไฮโซ มาช่องนี้บ่ได้เด้อ มื้อนี้น้อยเนาะ ก็ลองแกงแลงก่อนมะ อื้อหือ ผักนี่อ้ายก็เอามาจากโปรตุเกสหมดเลย หมากฮุ่งจะแม่นถืก หมากฮุ่งเหิมแซ่บเสย ปกติบ่มักกินตำหมากฮุ่งเหิม ลาวหวาน อ้ายจินตนาการไปเองเนาะ ปานขี้กระตือกโตแปแหม อีหลีเด้เบิ่งนี่ จะมาแซ่บเด้ อื้อหือ อ้ายมักไปกินใส่น้ำผึ้ง ใส่ของหวาน แซ่บ อื้อหือ อ้ายขอโทษเด้อจ้ะเด้อ เอื้อยที่เพิ่นบอกว่า อยากให้น้องแอมไปหาอยู่โปรตุเกสอะนะ อ้ายบ่ได้ไปไสเลย มันเป็นเหตุการณ์ที่วุ่นวายมาก ไปเที่ยวโปรตุเกสรอบนี้ แต่อ้ายก็ขอบคุณเด้อจ้ะเด้อ บ่ว่าสิเป็นอยู่สเปนหรืออยู่ไสเนาะ เพิ่นบอกว่า อยากให้อ้ายไปเที่ยวหา บ่ได้ว่าหยิ่งเด้อจ้ะ เวลามันจำกัดแฮง ตำโตแป อื้อหือ ร่างกายของเฮาอะ ได้กินปลาแดกแล้วก็มีแฮง ขาดข้าวเหนียว เดี๋ยวมื้ออื่นอ้ายสิแกงเห็ดพากินเด้อ แกงเห็ดเผิ้งเนาะ เห็ดเผิ้งแช่แข็งเต็มแล้ว เมนูไฮโซต่างแดน แพงเด้อ ตำบักหุ่งเนาะ แต่ว่าอันนี้นะ ซื้อมาอยู่พุ้นบ่แพง ถ้าร้านเอเชียนี่บ่ได้ แต่ว่าเคิ่งหนึ่งนะ อ้ายต้องเก็บไว้ ไว้สุก กินสุก ตำบ่ได้เลย สุกแฮง บ่ได้แม่นพยาธิเด้อยาย เส้นบุก แนวแซ่บ อยู่กับผู้มักเนาะพี่น้องเนาะ ไผบ่แซ่บข้อยแซ่บ แซ่บแฮง ตอนไปเที่ยวโปรตุเกส ไปกินร้านอาหารเนาะ คู่มื้อจ้ะ ไปคู่มื้อเลย แค่คาบเดียวเนาะ ฟาดไป 60-70 ยูโรอะ 2,800 เกือบ 3,000 ต่อคาบ แพง บ่แซ่บพร้อม แต่ว่าฝรั่งเขาเจ้าแซ่บ แต่เฮามันบ่แซ่บ บ่ไหว เฮาเสียดายเงิน อีหลีเด้อ พี่น้องสิเห็นว่าเป็นหยังฝรั่งเขาเจ้าคือบ่ค่อยไปกินข้าวข้างนอก คนที่อยู่ต่างแดนนะสิฮู้ดี มันแพง ก็กินเองดีกว่า ทำกินเอง อร่อยไม่พอถูกอีก ถ้าแบบออกข้างนอกปุ๊บเนี่ย คาบหนึ่งเด้อ บ่แม่นว่ากินเช้าเที่ยงแลงนะ กินแค่คาบแลงนะ ฟาดไปละ 3,000 ตัวตืด แต่ลาวแซ่บเด้อ เส้นบุก แล้วกัน แบกครกไป แบกข้าวเหนียวไป ยังบ่ทันให้กิน กลับมาละ ยังบ่ได้เฮ็ดเมนูแบบ นึ่งข้าวเลย มาแล้ว พญาถึงแทนตอด ไปเว้าให้เด็กน้อยฟัง ลูกสาว คือเมือไวแท้ เข้าใจปะ พญาตึกแตนตอดพากันหัวว่าซั่น เพราะว่าบ้านเฮาเนาะ ายาหม่อง เจ็บแป๊บเดียว ดำนาเกี่ยวข้าวต่อ แต่เขาเจ้าแบบ เขาเจ้าสเปเชียล มันเป็นแมงวันจ้ะ มันบ่แม่นอันนั้น แมงวันอันตราย ลืมเอาซองให้พี่น้องเบิ่ง ให้พี่น้องซื้อกิน แซ่บคัก ผักลูลินบ้านอ้ายเอิ้น ภาษาโซ่ ลูลิน ผัก พวกอันนี้ หอย ส้มตำบ่ได้ เพราะว่ามันเผ็ดเนาะ ผักแพวนั่นแหม มาคำใหญ่ๆ เพื่อพี่เพื่อน้อง เพื่อสุขุสุคน ดำเข้าไป ยายเจ้ากะโพดกะโพแหละเนาะ ยายเจ้าคือโพดโพแท้ กินฮอดตำพยาธิพะนั่นล่ะ คือแฮง ข่าวล่าสุดที่ อิหยังนะ บ่อยากเว้า แต่มันคือแฮง เมือไทย สิ่งแรกที่สิเฮ็ดเลยเด้อ ไปกินหมูกระทะ อยากไปกินหมูกระทะบักคัก บักแฮงเลยแหละ อยากเลย ส้มตำนี่บ่ปานใด เพราะว่ายังได้กินอยู่นะ อลิซาเบธอันนี้ดี กริ๊ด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  เผ็ดดะ ใส่หกหน่วยมาเนี่ย พริกสเปน แช่ข้าวเหนียวก่อน สิกินต่อตอนหลัง เสียดาย บ่อิ่มไหม เป็นกับข้าวคาบเดียวที่อ้ายกินมื้อนี้เลย มื้อเช้านั้นกับกาแฟ ตอนนี้ก็ 4 โมงแลงแล้ว เพิ่งได้กินข้าวเที่ยง แซ่บแบบ แซ่บแฮงอะ มันคล้ายๆกับเส้นใหญ่ แต่มันจะกรุบกรอบกว่า บ่ต้องเอาไปตำก็ได้เด้อ ราดน้ำเชื่อม แล้ว ไปเด้อ ขอบคุณพี่น้องหลายๆ เด้อจ้ะเด้อ ขอบคุณค่ะ บ๊ายบายค่ะ